ด่วนล่าสุด อาจารย์เก่งกาจ หรือว่าอาจารย์ติ่งที่คนลาวเรียกกัน ได้ไปประเมินหน้างานแล้วนะครับ ว่าไม่สามารถค้นหาสองคนที่ติดอยู่ในถ้ำได้ ในเรื่องของฝนฟ้าอากาศไม่เป็นใจ และในถ้ำน้ำเยอะกว่าเดิม ทำให้เสี่ยงที่จะมีการค้นหา สวัสดีครับ ผมสวัสดี FC ทางฝั่งไทยแล้วก็ฝั่งลาวนะครับ เราจะมาฟังนะครับ อาจารย์เก่ง หรือว่าอาจารย์ติ่ง มาชี้แจงกันครับผม เพราะว่าทางอาจารย์นะครับ ได้ไปประเมินหน้างานแล้วเนาะ ในปากถ้ำมีดินเจือน และไม่สามารถค้นต่อได้ ไปชมคลิปกันครับผม สบายดีเนาะอาจารย์ สบายดีเจ้า พอดีมื้อนี้กะมีคำถามเนาะอาจารย์เนาะ มีคำถาม เชื่อว่าหลายคนกะอยากรู้คำตอบคือกัน หลักๆเลยก็คือเนาะ หนึ่ง อาจารย์มาแบบบ่ได้นัดหมาย สอง ปลายทางของเขาก็คือมาล่องแจ้ง แสดงว่าเขามาหยัง มาล่องแจ้งนี่ แล้ววันนี้การที่มานี่คิดว่ามาเงียบแล้ว แต่หลายคนก็อาจจะอยากรู้คำตอบว่า อาจารย์ต้องมีอีหยังแน่ๆ FC แน่ ภาพหลุดแน่ นั่นแหละเนาะ ตอนนี้อยู่หน้าด้าน เออ นั่นแหละ ปิดหน้า ปิดตาแล้ว อยากรู้เหตุผลเนาะ หลายคนก็อยากรู้ ช่วยอาจารย์แนะนำตอบเบิ่งดูว่ามันเป็นยังไงอาจารย์ สำหรับในการมาครั้งนี้ เอาเนาะ กะสบายดีทุกคน กะอย่างที่ฮู้ๆกันว่าในกระแสความนิยมในตอนนี้ หลายคนกะติดตามภารกิจ เพราะว่ากะด้วยความเป็นห่วงทั้งสองคนที่ติดอยู่ในถ้ำ ว่าพวกเฮาเนี่ยจะสามารถสานต่อสืบต่อภารกิจได้ส่ำใด แม่นบ่ ก็เลยกลับไปบ้านเนี่ยกะยังเป็นห่วงอยู่ แล้วกะคุยกับทีมอยู่ตลอด อยากหาวิธีซ่อยเหลือให้ได้ไวที่สุดนะ ก็เลยเลือกที่จะมาแบบเงียบๆ เดินทางมาเนี่ย มาเบิ่งพื้นที่วันนั้นต่อไป มาประเมินเบิ่งสถานการณ์ ว่าสถานการณ์เหมาะแล้วยังที่จะเปิดภารกิจต่อ ถ้าเกิดว่าเหมาะก็จะได้สานต่อในเรื่องของเอิ้นทีมเข้ามานะฮะ แต่ว่าพอมาเบิ่งแล้วนี่ก็ต้องบอกว่าข้อจำกัดในการเฮ็ดเวียกเฮ็ดภารกิจนี่ มันยังอยู่ในขอบเขตของความอันตรายอยู่ ทั้งมรสุม ทั้งน้ำที่มาเติมหลายกว่าเก่าพร้อม หลายกว่าเก่า เรามานี่ก็มาตรงจังหวะบุญบั้งไฟนะ เออ มาตรงจังหวะบุญบั้งไฟก็เลยได้ไปพบท่านเจ้าเมืองนำอยู่ในงานบุญบั้งไฟ ก็เลยปรึกษากันนะว่าเฮาสิเฮ็ดจั่งใดนะ พอจะมีแนวทางเปิดภารกิจได้บ่ แต่มติส่วนร่วมพิจารณาแล้วว่านี่มันยังเสี่ยง เสี่ยงหลายเลยล่ะนะ แล้วก็ไทม์ไลน์นี่ยังบ่ทันควรเปิดภารกิจ ก็ยังบ่สามารถเฮ็ดหยังได้นะ จังหวะพอดีน้องบุญเอนะครับ ทีมตุนที่เฮ็ดเวียกอยู่นำกันนี่ เพิ่นก็ซอกหาพี่ชายบ่ทันได้พ้อนะ อยู่ร่วมงานกับพวกเฮามาแต่ต้นเนาะ นั่นน่ะ แล้วเพิ่นก็ส่งข่าวว่าผูกแขน เอิ้นขวัญเพิ่น ก็เลยได้มาเยี่ยมยามน้องเขานำ ถือโอกาสมาเยี่ยมเขานำ แล้วก็นอกจากนั้นแล้วก็ได้ไปประเมินหน้างานแล้ว ต้องบอกว่ามันเสี่ยงอีหลี มันเสี่ยง ยังบ่เหมาะกับการเฮ็ดภารกิจในตอนนี้นะครับ ก็เหตุผลที่มาเงียบ ก็บ่แม่นว่าตามที่หลายๆเพจ หลายๆข่าวไปโจมตีภาครัฐทางการ หรือแผนภารกิจลับอีหยัง บ่แม่นนะครับ แค่เฮาบ่อยากให้เป็นข่าว เพราะว่าทุกคนเนี่ยมีความคาดหวัง แม่น ทุกคนมีความคาดหวัง คาดหวังว่าพวกเฮาจะต้องเฮ็ดภารกิจให้จบ แต่เฮาแค่มองเรื่องของขีดจำกัด บางอย่าง ความเป็นหัวหน้าทีมเนี่ยก็แบกรับความหวัง แบกรับความกดดัน แบกรับอีหยังหลายต่อหลายอย่าง เฮาก็เลยว่าอยากเฮ็ดอีหยังที่มันแบบให้มันสำเร็จผล แล้วก็เฮ็ดแบบเงียบๆนะ ถ้าได้เฮ็ดนะ หมายถึงถ้าได้เฮ็ด มันก็น่าจะเป็นภาพลักษณ์ที่ดีกว่านะครับ โดยทั้งนี้ทั้งนั้นเนี่ย เฮาก็ยึดหลักความปลอดภัยเป็นหลักนะฮะ ประมาณนี้ ส่วนหลายก็เป็นห่วงเรื่องสื่อโซเชียลเนาะ บางเทื่อเพิ่นเอาไปตีแผ่วงกว้าง ในวงกว้างนั้นมันอาจจะมี 70-80 เปอร์เซ็นต์ในทางที่บ่ดีก็มีหั้นนะครับ เป็นห่วงเรื่องนั้น ก็เลยอยากให้ทุกคนได้ยินจากปากอาจารย์ หรือว่าเสพข่าวที่แท้จริง ที่มาที่แท้จริงเนาะ เพราะบางสิ่งบางอย่างก็บ่ได้เป็นไปตามในสิ่งที่เห็นนั้นก็มีเนาะ เพราะว่าทุกมื้อนี้มัน AI มันไปไกลละ อยากให้ทุกคน ใส่ AI เจนไป แม่นละ แล้วก็ใส่ความคิดเจ้าของไปประกอบ แม่น แล้วก็วิเคราะห์ข่าวไปทั่ว อยากให้ทุกคนเสพข่าวอย่างมีสติเนาะ แต่ว่าทั้งนี้ทั้งนั้นกะ อินเตอร์กะได้หากะมาฮู้อาจารย์มาตอน 7 โมงตอนแลงเนาะ ก็เลยบอกว่าต้อนรับอาจารย์แล้วก็ได้นัดกันมา มานี่ก็คือมามัดแขน มีมามัดแขนแน่ มาตรงกับบุญบั้งไฟแน่เนาะ ก็เลยตามอาจารย์มานำเลย ต่างพาอาจารย์มากะมาถามว่ามาประเมินหน้างานบ่ กะมีอยู่ส่วนหนึ่งเนาะ แต่กะยังบ่ได้ลงมือปฏิบัติตามบางข่าวที่เขาลงสื่อไปเนาะ กะสิประมาณนั้นเนาะ ตามที่อาจารย์เว้ามาเลยเนาะ ครับ แล้วก็อย่าว่ายิงเด้อ FC ทั้งหลายครับ พยายามที่แบบว่ามาภารกิจเนี่ยคืออยากเงียบๆหน่อยนึงนะครับ แต่ว่าก็ภาพมันก็หลุดออกไปว่ามาอยู่หั่นอยู่นี่แน่นะครับ แต่ก็บ่เป็นหยังนะครับ แค่บ่ทันได้กล้าที่จะสร้างความหวังอันเต็มเปี่ยมให้กับทุกคน แต่เหนือสิ่งอื่นใดพวกเฮาเนี่ย ความคาดหวัง แล้วก็ความสำเร็จในภารกิจงานเนี่ย พวกเฮาก็ยังมุ่งเป้าอยู่ ครับ ตั้งเป้าหมายอยู่ที่จะเฮ็ดนะครับ แต่ทั้งนี้ทั้งนั้นคือมติจากส่วนร่วมพิจารณาแล้วว่ามันบ่ปลอดภัย แล้วก็บ่เหมาะควรที่จะเฮ็ดในช่วงมรสุมนี้ ตามที่ได้บอกตั้งแต่ต้นนั่นล่ะนะครับ เพราะว่าอากาศก็บ่เป็นใจหลายอย่างเนาะ พวกเฮาบ่สามารถห้ามธรรมชาติได้เนาะ คือจังซี่ก็ฝนยังตกอยู่นี่ หากะเซา แม่น นั่นแหละ โดยส่วนรวม นั่งรถมานี่ 7 ชั่วโมงนะ บ่ขอยนต์เพิ่นเด้ เออ นั่งรถมา นั่งรถมาด้วยความลำบากนะ ลำบากอยู่ แต่ก็ตั้งใจเพื่ออยากเห็นหน้างานอีหลีว่าหน้างานมันพร้อมใช้บ่ พร้อมที่จะลงมือบ่ แล้วก็เหนือสิ่งอื่นใดก็มาลมเรื่องพระนำ มาเว้าเรื่องพระนำ เตรียมการที่จะเอาพระมาถวาย เฮ็ดทุกอย่างให้มันถูกต้อง โดย ก็สิประมาณนั้นแหละอาจารย์ เชื่อว่าหลายคนได้ยินอาจารย์ว่าแล้วก็คือสิเข้าใจเนาะอาจารย์ ก็ แม่น ก็อย่าผิดหวัง เพราะว่าคนที่ผิดหวังอีหลีแล้วคือพวกเฮาที่ในการเฮ็ดภารกิจอยากจะให้มันสักเซสเนาะ ให้มันเรียบร้อยที่สุด แล้วก็สำเร็จผลที่สุด แต่มันก็ไปต่อบ่ได้เรื่องของสภาพการนั่นล่ะ เออ พวกเฮาก็มีความในใจหลายคือกันนะครับ เป็นห่วง เมื่อคืนก็ได้ไปคุยกับพ่อกับแม่ของ แม่น แม่น ครอบครัวของมันอีกผู้หนึ่งนำ ก็ได้บอกเรื่องเหตุและผล บ่ได้ปะ บ่ได้ถิ่ม แม่นว่ามีจังหวะเวลาเฮาก็ฟ้าวมาส่องเบิ่ง เออ คันแม่นว่าอีกจัก 5 มื้อ 7 มื้อ คันแม่นฝนมันนิ่งอีก เออ เป็นได้เฮ็ดได้ เฮาก็สิเข้ามาส่องเบิ่งอีก จนกว่าจะสามารถดำเนินการได้โดยความยินยอมจากพื้นที่นำนะครับ ก็ต้องเบิ่งจากหม่องหั่น เพราะว่าเพิ่นก็ต้องพิจารณาตามความปลอดภัยความเหมาะสม แม่นๆ ของภารกิจเนาะ แม่น ก็สิประมาณนั้นแหละอาจารย์ โดย ก็ขอบใจอาจารย์เนาะ เด้อ สบายดี สบายดี เออ อ่ะ นี่นะครับผม เมื่อตะกี้นี้ก็คืออาจารย์นะครับ อาจารย์เก่งกาจนะครับ ก็มีการชี้แจงนะครับกับหน้างานนะครับผม เพราะว่าตอนนี้เนาะไม่สามารถที่จะค้นหาทั้งสองได้ คือตอนแรกบ่าวดำเองก็เอ๊ะเหมือนกันนะครับผม เพราะว่ามีแค่อาจารย์นะครับ อาจารย์เก่งกาจเนาะมาคนเดียวนะครับ เพราะว่าไม่มีทีมงานมาด้วยเนาะ เพราะว่าไม่เห็นกลุ่มพี่ปอนนะครับ ไม่เห็นกลุ่มพี่ๆหลายๆคนนะครับที่มาด้วย บ่าวดำเองก็งงนะครับ ตอนแรก เออ พอมาแล้ว พอฟังทางอาจารย์นะครับ ได้อธิบายไปแล้วก็ อ๋อ เข้าใจแล้ว ก็คือทางอาจารย์นะครับ อาจารย์เก่งกาจได้มาดูมาประเมินหน้างานก่อนนะครับว่า ตอนนี้สามารถค้นหาต่อได้ไหมนะครับ ก็คือได้มาเห็นได้มาดูสภาพแล้วก็คือยังไม่สามารถที่จะค้นต่อได้ ก็เลยหยุดภารกิจนี้ก่อน ก็ทางอาจารย์นะครับ แล้วก็ทีมงาน แล้วก็ทุกท่านนะครับผม ก็ได้มีการขอโทษนะครับ เพราะว่าไม่สามารถดำเนินการได้เนาะ อันนี้ทุกคนก็เข้าใจนะครับ เพราะว่าช่วงนี้ก็หน้าฝนนะครับ ก็คือทางอาจารย์ก็ได้พูดไปหลายๆอย่างนะครับ อย่างที่พูดไปเพราะว่าไม่อยากให้ทุกคนนะครับผมเอาข่าวนี้ไปตีมั่วนะครับ ก็คือฟังจากอาจารย์เอง เพราะว่าตอนนี้นะครับ ข่าวนี้ทางประเทศลาวเนาะ ก็คือเป็นข่าวใหญ่ แล้วก็หลายๆเพจเอาไปปั่นกันนะครับผมเนาะ นู่นนี่นั่นหลายสิ่งหลายอย่างนะครับ บอกว่าหยุดเลิกการค้นหาไปแล้วนะครับ เพราะว่าในเรื่องของอะไรนะ บางเพจก็บอกว่ารัฐบาลลาวอะไรไม่ให้ค้นต่อ บางคนก็บอกว่าอะไรนะ มีการขัดแย้งอะไรกันเยอะแยะมากมายนะครับ ทางอาจารย์เองนะครับ ก็ได้ชี้แจงแล้วนะครับ เมื่อตะกี้เนี่ยก็คือไม่ได้มีปัญหาใดๆทั้งสิ้น แต่ที่หยุดภารกิจตอนนี้ก็คือไม่สามารถค้นได้ เพราะว่าปากถ้ำนะครับ ก็มีดินเจือน น้ำก็เยอะนะครับ นี่แหละครับผม คือสาเหตุที่ทำไมถึงหยุดภารกิจนี้นะครับ ก็คือชัดเจนนะครับ ที่อาจารย์ได้พูดไปเมื่อตะกี้นี้นะครับผมเนาะ ก็คิดเห็นกันยังไงนะครับ คอมเมนต์กันเข้ามานะครับ คอมเมนต์กันเข้ามาได้เนาะ สำหรับคลิปนี้นะครับ บ่าวลำก็จะขอฝากเพียงแค่นี้เนาะ ขอขอบคุณครับผม